전 그랬어요. 오늘은 제가 더 깊이 가보자라는 걸 해볼 거예요. 읽어드릴 거예요. 읽어드릴게요. 깊은 산속 도깨비 마을이 있어요. 어느 날 아기 도깨비 똘똘이가 동물들과 놀고 있었어요. 골짜기 물을 거슬러 잠시만요. 도깨비 연어들이 올라왔어요. 너희는 누구니? 아기 도깨비가 물었어요. 우리는 연어야. 바다에서 왔어. 그래? 거기에서 너희들만 사니? 똘똘이가 물었어요. 아니, 날아다니는 물고기도 있고. 잠시만요. 날아다니는 물고기도 있고 색깔이 바뀐 물고기도 있단다. 연어들이 말했어요. 얘가 똘똘이 같네요. 얘가 똘똘이에요. 정말이야? 나도 보고 싶다. 똘똘이는 바다에 가보고 싶었어요. 얘들아, 우리 바다 구경하자. 똘똘이가 동물들에게 말했어요. 안 돼. 바다는 너무 멀어. 동물들이 펄쩍 뛰었어요. 구름 타고 가면 되잖아. 똘똘이가 말했어요. 그래도 너무 멀어. 동물들이 고개를 저었어요. 아무도 안 가면 나 혼자 갔다 올게. 똘똘이가 말했어요. 똘똘이는 정말 장난꾸러기 같네요. 도깨비들은 바다가 어디 있을 거라고 생각했을까요? 왜 구름 타고 있어요? 저도 구름 타보고 싶어요. 똘똘이는 구름을 타고 날아갔어요. 시냇물도 지나고 강물도 지났어요. 저 멀리 바다가 보였어요. 바다가 어딨는지 아니에요? 도깨비도? 바다다. 똘똘이는 바닷물로 풍덩 뛰어들었어요. 아이, 깜짝이야. 넌 누구니? 둥둥 떠다니던 해파리들이 물었어요. 난 산에 사는 도깨비야. 나한테 바닷속 좀 구경시켜줄래? 안 돼. 우리는 깊이 못 들어가거든. 해파리들이 손을 저었어요. 물고기들이 떼를 지어 날아갔어요. 물속에서도 새가 사네? 똘똘이가 깜짝 놀라서 말했어요. 하하하, 새가 아니야. 날치야. 돌고래한테 쫓기고 가는 거야. 쫓겨가는 거야. 해파리들이 말했어요. 여기 고래, 에이? 왜 이렇게 뾰족해요? 잠시만요. 돌고래가 원래 입이 이렇게 생겼나요? 참 신기하네요. 에이, 또 놓쳤구나. 돌고래는 다시 바닷속으로 들어가려고 했어요. 돌고래야, 가지 마. 똘똘이가 돌고래를 불렀어요.
넌 누구니? 돌고래가 물렀어요. 난 도깨비야. 산에서 살아. 나한테 바다 구경 좀 시켜줄래? 그래, 좋아. 그럼 어서 내 등에 타. 돌고래가 말했어요. 똘똘이는 돌고래를 타고 바닷속으로 들어갔어요. 야, 바닷속 꽃밭이 있어. 똘똘이가 눈이 휘둥그레졌어요. 꽃밭이 아니야. 산호들이 모여 사는 곳이야. 돌고래가 말했어요. 저건 뭐야? 내손 같이 생겼어. 불가사리야. 그럼 옆으로 기어다니는 건 뭐니? 개야. 어라? 밤송이도 있네. 밤송이? 하하. 아니야, 성게란다. 똘똘이는 모두 신기했어요. 이게 불가사리고 이게 성게 같고요. 이게 게인 것 같아요. 깊이가 보자. 똘똘이가 졸라댔어요. 돌고래는 똘똘이를 데리고 모래밭으로 데려갔어요. 어? 저기 고기는 더 납작하네. 똘똘이가 가자미를 가리켰어요. 가자미는 똘똘이를 보고 얼른 몸에 감추었어요. 어? 없어졌네. 똘똘이는 어리둥절했어요. 하하, 없어진 게 아니야. 몸 색깔을 바꾼 거라고. 돌고래가 웃으며 말했어요. 근데 어떻게 바닷속에서 마주할 수 있을까요? 저 아래 좀 봐. 보자기가 널프거리고 있네. 똘똘이가 소리 쳤어요. 보자기가 아니야, 가오리야. 돌고래가 깔깔 웃었어요. 어서 더 깊이 가보자. 똘똘이가 말했어요. 안 돼, 더 깊이 들어가면 난살 수가 없어. 이제 너 혼자 다녀와. 돌고래는 고개를 저었어요. 아래쪽은 아예 깜깜해요. 그래가지고 돌고래가 들어갈 수 없다는 거예요. 돌고래가 지금 걱정하고 있죠? 똘똘이는 혼자서 바닷속 깊이 들어갔어요. 아유, 깜깜해. 꼭밤 같아. 똘똘이가 중얼거렸어요. 밤이 아니야. 여기는 늘 깜깜해. 옆에 있던 물고기가 말했어요. 그럼 어두워서 어떻게 사니? 돌돌이가 물었어요. 오래 있으면 괜찮아. 나는 눈이 없어도 살수 있는걸? 눈먼 물고기가 말했어요. 어떤 물고기가 반짝반짝 빛을 내며 다가왔어요. 야, 신기하다. 넌 누구니? 돌돌이가 다가갔어요. 나는 초록이야. 물고기가 말했어요. 넌왜 그렇게 입이 크니? 여기는 먹이가 아주 작아서 입이 커야 너같이 큰 것도 잡아먹지. 초롱기가 이을쩍 벌리고 달려들었어요. 똘똘이는 불이 나게 달려갔어요. 바라봤어요.
살았다. 이제 집에 가야지. 똘똘이는 바다 위로 올라왔어요. 바다로 가보자. 해파리가 둥둥 날지가니 휘 더 깊이 가보자. 가지자미는 납자, 가오리는 넓죠. 더 깊이 가보자. 깜깜한 바닥 속에 아귀가 반짝반짝. 똘똘이는 신이 나게 노래를 불렀어요. 네, 오늘은 더 깊이 가보자라는 이야기를 읽어드렸는데요. 어땠어요? 재밌었나요? 그럼 또 다음번에 더 재밌는 걸 읽어드릴게요. 그러면 안녕!